나 미안해. 때리지 마. 아무 말도 한 적이 없는데. 나한테 욕해, 나한테. 난 아무 말도 한 적이 없는데. 나한테 욕해, 나한테. 후원증 너무 심하신 거 아니에요? 죄송해요. 아, 현우가 출연은 안 해준다고 했는데. 가, 내가 우산 들게. 미안해. This stop is Suwon Station, Novotel Suwon. 12년 전통의 수원 탈달로. 너의 이름을 가르쳐. 너의 이름은 그런가 봐. 김인호 나와요. 아, 소똥 냄새.